Hello there, everybody. Welcome on into today's video. Greatly appreciate you taking time out of your day, swinging on over and checking on out. Welcome on in to Dreamcatcher Friday, aka Saturday. I'm pretty sure this is Saturday. Yes, because yesterday was a very special video. So I moved everything that was going to post today or Friday to Saturday. So welcome on into DC Saturday. Yes, we're going to be doing some more like chemistry videos today. Another set. It just happened this way. I started off with Dami and then I was like, oh, you know what? I'll just do all of Eon, and then it just keeps on going. And then the final one just has the rest of the ones that didn't make it onto the other list because they were just like ones of ones. I don't know. It just happened that way. So most of these are Eon and somebody else. So we're going to do Donghye and Yuan, Yuyan and Kion, Sua and Yuan, and Xion, Yuyan, and Jiu and Yuan. There we are. All good. Mm-hmm. That's what we're doing. It's going to be, I wouldn't say like a super long one, but we will enjoy, get some laughs. I am most certain. So without further ado, let's jump right on and let's go. Oh, hello, Mouse. How are you? Welcome on in to the party here. Appreciate you. All right. Yeah. Mm-hmm. What volume? Playful, sweet, and just. Yep. You're correct. 해시태그도 두 개 준비했는데 네. 둘 하나는 바보 두 번째는 아 여기 딴 거 있는데. They're just hilarious. These two energies. I can't on them. Don't eat it. 여러분과의 저만의 기사. 유치해. Hi, bud. Coming on up. 내가 들려요? 그 다 들리겠죠? 아, 나빠. 왜 숨어? These two, jeez. Nope. 착하고 유한이처럼 착하지 않아. 아니야, 장난이야. 또 씨. 네 카츠는 漂亮. 편지. 시다. 자, 다음 거. 잠깐만. Next hashtag. 멈추어. 엄마만 멈추어. 멈추어. Oh my god. What did you call me? Sorry. So great. The best meme ever. 엄마! I know you want to come up. You heard Dreamcatcher, you came running. Come on, get up here. 리더 샤핑과 아닌데? They're so funny. I cannot. Hi, welcome on in, sir. Yeah, drink at your girl Elise. You love them. Oh. 동이 무슨 주고 싶다. 동이야.
니자가마. 제가 방금 위챗으로 보냈어요. What? 동이가 고양이네. 지금 동이. Dog is cat. 보고 싶어요. 동이. 동이 오면 Night. 이렇게 해줘야지. 동동, 니 하이하마? 워. 어. 이긴샹니. 好想你, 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 好想你. 是真的真的好想你, 不是假的假的好想你. It's adorable. Cannot. 我们音色娘, 还有东东. 欢迎欢迎欢迎欢迎真的好想你啊真的啊我也是嗯哦동아나 No. Hey, you think we look like twins? Well, we're not. You think we look like sisters? Well, we're not. You think we look like cousins? Did not do this. Well, we're not. We're just best friends. Who told you that? Oh, 다행이다. 빠져, 어, 아, 다행이다, 다행이다. 진짜 뭔가 종이 종 종이야. 좀 부담감. 아니 너니 뭐냐. 아 땀. 아 그래 그러면 있어. 조금 아 얼굴 망했다. 그럼 어. 또 나를 위해서 땀 냄새 나니까 안 들어오게. 아니 너가 땀. 나 니나. 유연이 니 메이. 유연이 맨날 예뻐요. 저 젖자마자 보자마자 Is Dami leaning against the wall sleeping? In the background, I believe she is. Oh, nope. She's just there. 약간 어 동동 사랑하자 약간 이런 느낌. 우리 서로 Dami's laughing in the background. Oh my goodness. Hi. Kayan. Them bickering is just hilarious. 차 타기 전에 차를 따로 타니까 차 타기 전에 아 또 이른다 팬분들한테 진짜 일로 해야지 혼날 거 혼나야지 알았어 말해봐 제가 유연 언니한테 차 타기 전에 언니 차 뭐냐 카톡 할 테니까 답장해 이랬는데 답장 계속 없는 거예요 오는 동안 그래서 나는 잠든 줄 알았어 그때 아니더라고요 단톡에다 제가 유연 언니 자요? 이랬더니 아니? 그래서 언니가 게임 중 Just playing a game? 게임 하느라고 답장을 안 해? 저희가 모두의 맘을 요즘 재밌게 하고 있거든요 근데 진짜 시연 언니랑 저랑 수원이랑 수원이 친구랑 이렇게 넷이서 했어요 넷이서 했는데 근데 저희가 진짜 연속 세 번을 이겨버렸지 뭐예요 진짜 어이없어 나한테는 어쨌든 그래가지고 제가 전화해버렸어요 전화했더니 유연 언니가 언니 왜 답장 안 해? 이랬더니 나 게임 중 엄청 급해 전화 빨리 끊으라는 거의 이유가 아니었어 게임 끝났거든 근데 게임 끝이야 근데 전화해서 어 알겠어 이러자면 진짜 대답도 안 하고 그냥 빡 나는 왜냐면 도착했거든 회사에 저희 세 명 운전면허 땄어요 예 저
저는 베스트 드라이버예요. 지금 없어요. A 코스. 나 보여주고 있어. 아, 저 A 코스였어요. A 어떻게 말하지? A 완전 쉽잖아요. A 안 쉽거든. A 진짜 쉽. A가 그냥 직진, 직진만 하면 그냥 직진하고 유턴만 하면 되잖아. 아니, 나 D 코스였어. D 코스. 어쩌라고. 나 D. 나 D 진짜 D 완전 어려웠거든요. 운이 안 좋네. 둘의 대화를 보면은 가연이가 항상 유연이 보고 나랑 약속했잖아. 이러면 유연이 언제? 저희가 예를 들어서 전날에 다음날 뭐 약속을 잡았어요. 저녁에. 그러면 다음날 아침이나 점심에 언니 오늘 저녁에 뭐 몇 시에 만날까? 이러면은 어? 왜? 왜 만나? 아니 근데 제가 좀 까먹어요 잘. 까먹는 건 문제가 되지 않나요? 이번에 염색했죠. 했는데 이제 이거보다 조금 더 밝게. 이거 진짜 이봐. 틸? 거의 안 나. 어, 무슨 색이야? 미안. 관심이 없어? 아니 있어. 내가 염색을 했다고 얘기했잖아. Wait, it's a new color? 알았어. 오케이. 우리 좀 닮았죠? 그건 좀 아닌데. 와우. We are twins. Yeah. Actually. We are twins. Twin. Literally. 아니죠. 우리 쌍둥 아사 아 no. Not twins. We are sister. 아 지금 어디 아 진짜 그래요? 아 제발 가만히 있어. 가연이 지금 연습생 때 같다. 어 맞아. 어 진짜? 어 진짜? 가연이 연습생 때 얼마나 예쁜지 아세요? 지금 그렇게 얘기하면 나 지금 안 예뻐요. 아니 제가 아까 전에 이거 모니터 보면서 내가 아 나 오늘 좀 별로 안 예쁜 것 같아요 이랬는데 언니가 아니야 예뻐 이랬는데 다 거짓이었어. 아니야. It was a lie. Face. Beep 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 beep. 야 너 다람쥐 닮았다. 응 귀여워. 지금 볼에 다 꽉 차있어. 가연이 있어? 네. 이게 나중에 먹을 거잖아. 맞아, 조금 조금씩 빼먹을 거. 귀여워. 이거 한번 써볼래? 짱 귀여울 거야. 아 귀여워. 뭐야 왜 웃어? 아니 너무 귀여워서. 나보고 웃었어요 유연 언니가. 너무 귀엽다 야. 그만해봐. 아 귀여워. 뭐냐고. 나 귀여우면 안 된다고. 야 너 너무 귀여워 어떡해. 라고 하고 브이앱 다 끝나고 나서 어제 카톡이 왔어요. 언니들 맛있는 거 사주라고. 내 갔어? 전 이 글 어디 갔어? 뽑던 어? 뭐야 브이앱이야? 어. 언제 카톡 뺏었대? 아 진짜 몰랐어. 보고 싶어서 왔어. 밥은? 밥 먹었어. 아 왜 혼자 먹냐고. 아니 집에서 먹고 왔어. 아, 그냥 나를 왜 나 좋아하는 사람 없어? 내가 너 좋아하잖아. 너는? 나도 언니. 아니. 지켜주다 약간 눈 맞았어. 아 지켜준 게 너무 귀여운 거 아니에요? 그래요. 아 너 찍고 있었어? 응. 가연이 유연이. 어 나다. 현자매. 지금. 저희는 지금. They're adorable. 네. I just love all of them. 유연아 사랑해. 아 나 하는 거지. 가연아. 대박. 이게 뭐야? 깜짝 놀랐어. I taught my child wrong. Bye. Maybe you feel it. I got a man for each day. Like a watcher.
어색한 인사. 너무 plus one to Dana, she's great. 근데 이거 봐. 사랑해, 사랑해, 사랑해. I love you. 야 미안해, 야 나 봐. 미쳤나 봐. 어허, they're so cute. I just, I can't. 우리 둘은 톰과 제리야. 서울에서 이름을 날려. Tom and Jerry energy, yes. 제가 제리인데. 아 언니 제리. 오케이. 나 톰. 안녕 톰. 왜? 아 왜? 우리 이름. 언니 지우네. 왜 우리 이름 언니? The video is just so funny in general. The whole thing. 아, cannot. 가보네. 귀여웠겠어. 이렇게 수원이가 저를 너무 지나치게 기회하면 제가 너무 힘들어요. 피곤하고 힘들어요. 그래서 어제 방에 안 들어왔냐? 응. 맞아요. 아빠 눈이 좋아? 부와 행운을 끌어당기는 기회. 눈이 좋아? 부와 행운. 네가 좋아. 지금 니가 좋다. 수원 언니가 좋다고 저한테 구애를 Strike with me over? 이거 하나요? 진짜 안 괜찮아. 너무 어려워. 비실어. 돼지 사극 같은 거 봐요. 대박. 이거 수원 언니가 좋아하는 그 배달 음식 아닙니까? 이게 작년이에요. 수원 언니랑 얼마나 같이 살았어? 거의 6, 7년? 그러네. 6년? 6년? 6, 7년 살았어요. 신기하다. 거의 부부로 따지면. We're already like a married couple. 유연이에게 수원 언니는? 근데 수원 언니 귀엽지 않아요? 새 같지 않아요, 새? 원래는 약간 병아리 닮았어. 유연이는 무조건 1일 1일 유형 괴롭고 너무 좋아요. 유연이 얼굴을 I have to bother her once at least 자기 전에. 그래서 유연이 얼굴을 좀 보니까 또 볼에 막 꽂으러 가고 싶은 거야. 사다리 타고 올라가야지 유연이 주저부터 까거지잖아. 그래서 사다리 타고 올라가서 유연이 볼에 막 뽀뽀를 하기 시작했어. 근데 진짜 유연이 너무 귀여워서 맞아요. 근데 뽀뽀를 안 하면 안 됐었어. 그럼 나 잠 못 잤을 거야. 마음에 드시나요? 아니요. 아니래. 유연 언니 아니래. 너무 좋아해 주세요. 나 거기 사냥. 거기 사냥.
수원이가 V에 뭐 할지 궁금하다. 수원이 바보. 수원이 바보. 유연이에게 룸메이트 수아 언니란 바보다. 수아니 바보 외쳐줘. 수아니 바보. 바보라고 했냐 나한테? 이 2층 침대 이거 사라질 거야. 이제 이거 방송 끝나면 내가 이거 없애버릴 거야. 유연은 아까 수아니한테 혼났어요? 어떻게 알았어요? 연습실에서 장난치고 놀았는데 아까. 맞아. 제가 장난으로 그랬거든요 수아니한테. 언니 내일 생일이에요? 모른 척했다가. 수아니랑 같이 안 왔어요. 이번 수아니 어디 갔어? 이번 여행은 저희 여행이가 여행이가 이번 비즈니스 수아니가 참여하지 못했습니다. 수아니 지금 집에서 쉬고 있고요. 진짜? 그럼 너 지금 예약 중인 거잖아요. 그래서 너 지금 내가 반응해서 제가 She's trying so hard to go. 여러분, 저 마지막 남입니다. 파이팅! 아이고, 본인이 본인이 말. 언니! 어. 괜찮아? 괜찮아? 아. 앞을 잘 보고 다녀야지. 으이구. 으이구. 저는 뽀야예요. 저는 야, 이 팀에서 조용히 해! 와이엣 저희 수아 언니가 학생이래요. 이거 막 온다 온다. 무서워. 아 내가 지금 수아 지금 이름 안 잠깐만. 빨리 찍어주셔야 돼요. 너무 부담스러워. 천천히 오래 찍어주세요. 하나 둘 셋. 됐다 야 너 진짜 한 거야? 보자. 야, 너 첫 개 알려주세요. 진심이었는데? Oh, man. Yes, sir. Hi. <웃음> 봤는데 여기다 뽀뽀했어. 보이세요? 여기 입술? 이렇게 두꺼운 입술? 시원 언니 거예요. 다 지워야 돼. I have to erase that. 지웠다고? 나 성격 안 좋아. 그러면 나 화내. 화내다 왜 화내다. 우리 한 20분 잡고 들어왔는데 벌써 30분 했네. 어! 진짜 뽀뽀할 줄 몰랐어. 모르게 모르는 게 많아. 어, 유연이 다섯 살, 유연이 다섯 명? 나는 유연이 다섯 명. 넌 많을 수 없어. 아니, 왜 이러는 거야? 얼마 전에 나한테 뽀뽀하던 기사. 시연 언니한테 갑자기 카톡이 온 거야. 보여도 되나? 근데 나 먼저. 우와, 왜 나 안 보내? 나 시연 언니! 언니, 가연이한테 이모티콘 사줬더라고요. 어, 너무 큰가? 시연 언니가라는 사람이요. 시연 언니 가라는 사람. 아, 여언니가 시연 언니가 이모티콘을 선물해 줬더라고요. 언니 제가 자랑했어요. 나는 왜 안 주고? 아, 유연이는 아까 장난했잖아. 보낼게요. 아, A few moments later. 아, 시연 언니한테 카톡 왔어. 긴장을 하나 봤습니다, 여러분. 오해하지 않아주셨으면 좋겠습니다. 아니, 어제 저랑 시원 언니가 회사에 있었거든요. 제가 1층에 소파가 있단 말이에요. 소파가 있는데 제가 이렇게 누워있었어요, 엎드려서. 근데 엎드려서 누워있는데 제 위에 시원 언니가 이렇게 뒤로 누운 거예요. 그러고 잠들었어요. 아니, 진짜 나 죽는 줄 알았어. 그러고 잠들었어. 나 죽는 줄 알았는데 나 안 깨웠어. 아니, 깨우면서 하자 받을까 봐. 언니, 기억나요? 저 1년 전에 여기서 아 맞아 여러분 2년 이준이 형 우리가 직전에 우리들이 싸우고 싶은 거 아니야? 기억이 안 났죠? 왜 싸워?
보면 안 되잖아요. 그거 닫아줬다. 진짜 너무 웃겨. 내가 그거 다 잡았다니까. 진짜 너무 웃겨. 맞아. Oh, that pizza looks delicious. 아 시현 언니 너무 귀여웠어요. 시현 언니가 진짜 12시 땡 치고 카톡을 보내줬거든요. 너무 귀여운 거예요. 같이 있는데도 카톡을 보내는. 혜민 씨 어제 급히 기획을 펴셨잖아요. 아 네. 해명 좀 죄송합니다. 죄송해요. 뭘 죄송해. 괜찮아. 죄송합니다. 어. little TikTok challenge with Sumni. I'm pretty sure it was. I remember watching that video. 저는 유연입니다. 뭐야? 한국에 도착을. 저를 사랑해주신 여러분들 너무 감사드립니다. 네, 뭐라고? 나 코 빨개졌어. Bless you. Thank you. 어, 진짜. Thank you. 이렇게 소리 나네. 그쵸. 그쵸. 자, 멤버 성대모사. 멤버 성대모사. 멤버 상대모사 나 지금 할 수 있어. 아짜 증능. 그럼 나 다음에 해볼게. 다음에 해볼게요. 딴 거 합시다 우리. 딴 거 합시다 우리. 그러면 시원 언니 안 보고 있으니까 시원 언니 바보. 아 뭐가 있었어. 시원 언니 어 예쁜데요 오늘. 야 바보라 그랬냐? 아 아니요 잘못했어. 오 시원이다. 시원. 어디 동생이 언니한테 말을 꺼! 야! 어 둘이 싸워라! 싸워라! 싸워! Why are you drinking my drink? 노래 한 번만 틀어줘요 노래. 불러줄게. 아 유미. 색동 사랑해. 아이씨. 아 잠깐만. 이렇게 갑시다. 왜? 이렇게 가자. 아! 아, 그러면 아 그럼 이렇게 갑시다. 시작. 그래 오른발. 아니 언니 웬만해. 그러면 그러면은 어쩔 수 없다. 언니 그냥 여기 있어요. 제가 갔다 올게요. 내 신발 신고? 네. 그래 갔다 와. 갔다 와. The luck. 민트 초코는 맛이 많이 맛있다. 그래서 이거 먹어보겠습니다. 네. 먹어보겠습니다. 진짜 먹어. I can't. Yeah.
언니. 저 배구 알려주시기로 했잖아. 못하겠어. 언니. 아, 못하겠어. 귀여워. A liar. I'm gonna check the video. 외면해. 아니 제일 많이 놀려놓고 지효니까 진짜 아직 제일 시작 있어요. 저 놀리는 거 시작. 장본인. 자 드세요. 아니 먹을 것 같고 자기 놓치면 안 된다 그랬어. 알겠습니다. 내가 먹을게. 아. 지현이가 오 유현이 이쁜데?라고 카톡 보내주셨습니다. 몇 번? 너는 했었고요. 진짜요? 그럼 계속 하게 해드릴게. 저 어때요? 매력적이다. 저 정말 그 유현 씨 춤 보면서 어 유현이 춤 너무 막 맛스럽게 춘다. 아, 유현 씨랑 지유 씨랑 좀 닮지 않았어요? 약간 좀 닮지 않았나요? 원래 좀 좋아하면 닮잖아요. 네, 사랑하면 닮는데요. 닮아진다. 닮아져요, 진짜로. 사랑하면 닮는데. 저는 진짜 유현이가 노래 부르는 거 너무 좋아해요. 유현이는 진짜 R&B 발라드를 너무 잘 불러요. 그래서 연습생 때 유현이가 부르는 곡을 다 좋아했어요. 항상 같이 할 때마다 너무나 행복한 것 같아요. 그냥 언니가 우리 멤버여서 고맙고. 진짜 나는 진짜 항상 이렇게 언니를 보면서 생각하는 게 정말 나는 멤버 곡을 정말 잘 타고난 것 같다는 생각이 들어요. 언니를 보면 항상 되게 대단하다고 느껴요. 오 진짜? 아무튼 언니 보면서 배울 점이 너무 많다고 생각하고 인생에서 손꼽을 만한 최고의 언니인 것 같아요. 오 고마워. 제가 오늘 좀 개인적으로 좀 좋지 않은 일이 있어가지고 네. 되게 막 기분이 안 좋았었어요. 나 오늘 기분이 너무 안 좋아. 그러니까 유연이가 아, 저도 안 언니 저도 안 좋아요. 우리 기분 안 좋은 사람끼리 안 와줘요. 그래서 왔어. 그래서 백허가 줬어요. 백허그. 너를 알게 되어서 언니는 인생이 행복해. 진심으로. 앞으로도 더 사랑하자 경댕아. 유연이 태어나줘서 고마워. 친구가 많아지면 좋은 점이 있긴 하더라고요. 친구한테 전화하고는 막 프로그램이 있을 때도 있고 막 저는 그럼 누구한테 걸게요. 오마이걸에 누구한테 걸게요. 저는 지유 언니한테 걸겠습니다. 언니, 응? 언니 여기 걸려야 되는 거 아니에요? 왜? 언니도 예술이니까요. 오케이. 아, 나 걸려봐. 하나, 둘, 셋. 아, 네. 좋습니다. 오케이, 이 정도면 됐습니다. 아, 더 길게 하셔야 될 거예요. 짧게 하도록 제가 해드릴게요. 네. 남녀들과 항상 만나는 거는 언제 어디서든 즐거운 일인 것 같아요. 그 정말. 아, 왜? 부쩍 애교가 늘어서 나 몸둘 바를 모르겠어. 그렇지, 이현아. 아바아바
아니에요. 유현이 사랑해. 맞아요. 어 진짜? 언니 저한테도 말해봐. 나도 사랑해. 유현아 예쁘다. 유현이 잘하자. 유현아 좋냐? 뭐라고 싶냐? 유현이 자고 싶어. 없어 왔다가. 맨날 자서 아니 자고 싶다고 유현이가. 근데 뱉지 말아요. 그러니까 저희가 사랑해서 닮았어요. 진짜? 어 너무 닮았어요. 아 뭐 좀 안 된다고요 언니 진짜. 알겠어요. 아. 제 공중으로 매달려 봐요. Oh man. They're all just hilarious. I just love that their personalities with each other are so different based off of each other's energy. They just make all great dynamics, whether you what have you. I just love seeing it. That's why I wanted to do these, because these are just so funny. And they're just so sweet. I just love them all. You all know I love Dreamcatcher. But I think we'll, I don't know what next week will be. We'll find out. Who knows at this point? I might do some special clips. I haven't done some special clips in a while. We'll see. Maybe some performances. I have a list. So maybe we'll do that. But I've been trying to like mix. I didn't want to do all the chemistry ones all in one go. I wanted to kind of like mix them in a little bit. And I know, I think I have 4 playlists. I think there's 2 more. I think. Maybe more. No, 2 more. Yeah. Yes. But I just love them. And we all know that Yeon is part of the bias line. So I was excited for this. And I just, her personality just sends me every single time. She's just adorable. But thank you guys for joining in. Hopefully you had some laughs as well. Appreciate you swinging in. Hopefully you have a fantastic rest of your day. And I will catch you on the next one. Later.